ในการทำบุญ ก็มีการให้ทานแหละเป็นต้น แต่ว่าทานจั่งใดให้มันเป็นบุญ ให้มันเป็นบุญจริงๆ หรือว่าบุญกุศล ทานที่บ่หวังสิ่งใดตอบแทน บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ปรารถนาขอนั่นแลกนี่ อันเป็นกองกิเลส อันเป็นความอยากได้ดี มีอยากเป็นเศรษฐี ร่ำรวย ยศถาบรรดาศักดิ์ มีอำนาจ ชนะ โดยโลกๆ จั่งซี้ ก็บ่มีความหวัง ความปรารถนานั่น ทานนั่นก็สิเป็นเหตุเป็นปัจจัยให้เฮาก้าวขึ้นสู่ความทิ้งความเห็นแก่ตัว ละความเห็นแก่ตัว ทานนั่นจึงจะเป็นบุญได้ นี่คือการให้ทานก็หวังประโยชน์เพื่อผู้อื่น ส่วนคำว่าศีลก็บ่ได้ยากดอก เวลาใดขณะใดผู้ใดนี่ที่เฮาไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ เวลานั้นก็เป็นศีลขึ้นมาเอง โดยบ่ต้องไปขอก็ได้ ธรรมชาติมันเป็นแบบนั้นของมันอยู่แล้ว ทาน ศีล ส่วนภาวนาคือทำให้ความรู้สึกตัวของตัวเองนั้นเกิดขึ้น เรียกว่าภาวนา ส่วนมากเฮาไม่รู้สึกตัวในตัวเอง เฮาจะไปรู้สึกตัวอยู่กับผู้อื่น คือไปรู้สึกพอใจกับไม่พอใจอยู่กับบุคคลสัตว์สิ่งของ แต่ว่าหลักการใหญ่ๆ มันเอิ้นว่าทาน ศีล ภาวนา หมู่คฤหัสถ์ ฆราวาสทั้งหลาย มีครอบครัวอยู่ ทำมาหากินนั่นนี่อยู่ ก็อาศัยทานเป็นเบื้องต้นเอา ศีลมันก็ได้มั่งบ่ได้มั่งก็ช่างมัน มีอาชีพการงานอันใดก็เฮ็ดไปซะก่อนนะ แต่ว่าทานที่เฮาสามารถเฮ็ดได้อยู่นี่ อยากให้มันเป็นของดีของบริสุทธิ์ ทานแล้วเกิดความสงบเย็นใจ ทานแล้วมันสิค่อยๆ เป็นเครื่องน้อมนำเข้ามาสู่การเห็นในความอยากของตนเอง ในความยึดของตนเอง ในความทุกข์ ในความเร่าร้อน ในความกังวลของตนเองเองดอก ก็เลยอาศัยทานเป็นเบื้องต้น เพื่อให้เกิดความสงบ สงบปราศจากการคิดนึกในความอยากได้ดีมีเป็นนี่ คือเฮามาทานในมื้อนี้จั่งซี้ ก็อาศัยการได้ยินได้ฟังธรรมะ ได้ยินได้ฟังที่เพิ่นอธิบายเปรียบเทียบ ผิดถูกชั่วดีบุญบาปอิหยังก็แล้วแต่ที่เพิ่นว่าไป กุศลและอกุศล มันก็ค่อยๆ ได้ยินได้ฟัง มันก็ค่อยๆ สงบไปเองดอก เฮาก็สิค่อยๆ เห็นตามความเป็นจริงว่าเฮานี่กำลังเป็นทุกข์เพราะยึดเรื่องนั้นเรื่องนี้ อยากได้เรื่องนั้นเรื่องนี้ เนาะ ทานที่เฮาเคยเฮ็ดมาเรื่อยๆ เฮาก็สิเข้าใจเองว่าเฮานั่นเริ่มสละความเห็นแก่ตัวออกได้ ส่วนศีลก็ไปตั้งเอาตอนที่นอนก็ได้ ในขณะที่เฮานอน บ่เฮ็ดหยังแล้ว ตัดเข้านอนแล้วนี่ เอาไหว้พระ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า ตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอน เมื่อตื่นนอนแล้วเลิกกัน เลิกศีล จั่งซั้น เพราะบางทีก็อาชีพ อย่างว่าไป แต่ว่าขณะนอนลงไปแล้วก็ภาวนาต่อเลย เอาหลักการสั้นๆ หลักการง่าย และวิธีการกระทำเพียงง่ายๆ ภาวนาก็บ่ได้ไป อย่าไปคิดยากว่าสิยุ่งยากลำบาก เอาอานาปานสติที่พระพุทธเจ้าสอนไว้แล้วโลด รู้ลมหายใจเข้า รู้ลมหายใจออก อยู่กับลมเข้า เย็นไปสุดดั้งจมูกเฮาเองล่ะ เย็นเข้าเย็นออก เย็นเข้าเย็นออก อยู่แค่นั้น แล้วทุกสิ่งทุกอย่างสิไปรวมตรงที่ภาวนา มรรคมีองค์แปดอยู่ในหั้น สัมมาทิฏฐิมีความเห็นตามความเป็นจริงแล้ว ก็ไหลอยู่ในหั้น บารมี 10 ก็เข้าไปรวมอยู่ตรงที่เฮามีสติระลึกรู้ถึงลมหายใจเข้าหายใจออกอยู่นั่นแหละ ทานศีลภาวนา ก็ไปรวมตรงภาวนานั่นแหละ ทำให้บ่อย ทำให้มาก เดี๋ยวก็เกิดความเคยชินไปเองดอกนะ ตัวภาวนาเนี่ย ในขณะนั้นเฮาได้ทานแล้ว ในขณะที่รู้ลมหายใจเข้าออก รู้ลมหายใจเข้าออก บางคนอาจจะมีอาการปีติเกิดได้ ยิ่งพวกจับจุดอารมณ์หรือทรงฌานเจริญฌานไปแล้วนี่ ถือว่าในระดับหนึ่งขึ้นไปอีกแล้ว เป็นปฐมฌาน ทุติยฌานเข้าไปอีกแล้ว ในขณะที่เฮารู้ลมหายใจเข้าออกนี่ ว่าเบื้องต้น เฮาให้ทาน หรือศีลห้าเฮาบริสุทธิ์ เข้าใจบ่นี่ นั่นแหละ เป็นมหาทานอันยิ่งใหญ่ คือการไม่ฆ่าสัตว์ ไม่ลักทรัพย์ ไม่ประพฤติผิดในกาม ไม่โกหกทำให้ผู้ใดเสียชีวิตทรัพย์สิน ไม่ดื่มสุราเมรัย ตลอดทั้งส่งเสริมสนับสนุนให้ผู้อื่นกระทำนั้นด้วย บ่ได้เฮ็ดแบบนี้ นั่นแหละ ศีลห้าก็มีอยู่ในนี่เองเลย ทานอันเป็นมหาทานยิ่งใหญ่คือการไม่ทำผิดศีลห้านั่นเอง บ่ทำผิดในห้าข้อ อันเป็นเครื่องเบียดเบียน อันเป็นเครื่องทำให้ตนเองเดือดร้อนนั่นแหละ ศีลห้าก็เลย บ่แม่นแนวอื่น นั่นแหละ ศีลก็มีแล้ว ทานก็มีแล้ว ศีลก็มีแล้ว ก็อยู่นำกันเบิดเลย ภาวนาก็รวมลงที่ลมหายใจเฮาเองนั่นแหละ ต่อไปมันหังจักเห็นดอก เห็นความคิดต่างๆ ที่มันดิ้นรนไปหาอยู่หากิน เห็นมันดิ้นรนไปหาร่ำหารวย ไปหา แต่ว่าเวลานี้มึงกำลังนอนอยู่ มึงสิไปหาหยัง มึงคือบ่อยู่กับลมหายใจมึงนี่ เนี่ย มันก็สิคอยบอกสอนตัวเอง ในตัวเอง บอกความคิดเจ้าของเองล่ะ ให้กลับมาอยู่กับลมเด้อ เฮ็ดไปเฮ็ดมาอยู่ซั่นนั่นแหละ พวกเฮาทานศีลภาวนาเฮาก็มีครบแหละ ส่วนหมู่ภิกษุสงฆ์ ตลอดทั้งนักบวชทั้งหลาย บ่ต้องกังวลใจดอกว่าตัวเองบ่มีของทาน มันทานแล้ว ทานการฆ่าสัตว์ตัดชีวิต ทำให้ผู้อื่นเสียชีวิตและทรัพย์สินแล้ว ทานการโกหกหลอกลวง ทำให้ผู้อื่นเสียชีวิตและทรัพย์สินอีกแล้ว ทานการประพฤติผิดในกาม ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เฮาข่มมันได้ เฮาทานมันแล้ว ในรูป รส กลิ่น เสียง เสพของต่างๆ ที่ใช้ความคิดเข้าไปคิดนึกปลุกปรุงแต่งตึกตอง จนเกิดอารมณ์ เนี่ย เฮาก็ทานมันแล้ว ข้อสามเด้นี่ โกหกให้ผู้อื่น ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินทั้งมนุษย์และอมนุษย์ เฮาก็ทานมันออกไปแล้วเหมือนกัน การดื่มสุราหรือเมรัย หรือทำให้เป็นผู้เสียสติ เฮาก็ทานมันออกไปแล้ว นั่น มันก็มารวมอยู่ตรงนี้ล่ะ อันใดก็ช่างที่เป็นเครื่องมึนเมา ทำให้ขาดสติ เสียสติ ทำให้วิปลาสในตนเอง เฮาก็ทานมาแล้ว นี่แหละเอิ้นว่าเป็นมหาทาน มหากุศลแล้ว บ่ต้องไปคิดยากว่าเจ้าของบ่ได้ทาน อีกอย่างหนึ่งคือเราทานอาชีพการงานทั้งหลาย ไม่ไปแย่งอาชีพ ไม่ไปแย่งการงาน ไม่ไปแย่งใครต่อใครกับบุคคลผู้อื่นแล้วเนี่ย ทานแล้วเด้นั่น บ่ไปแย่งอิหยังกับไผแล้ว บ่ไปอวดดีอวดเจ๋ง บ่ไปข่มเหงรังแกไผอีก นั่นแหละ ว่าหมู่ภิกษุ หรือเป็นหยังคือว่านักบวชกับพวกแม่ชีแม่ขาวทั้งหลายนั่นแหละ เอิ้นนักบวช ภิกษุนักบวชนะ มันก็บ่ต่างกันละ เฮ็ดไปนำกันนั่นแหละ ทุกต่างคนต่างมีรากเหง้าข้อมูล กุศลมูลหรือทั้งหลายรวมอยู่ที่ศีลห้านั่นแหละ บ่ได้ไปตรงอื่นดอกนะ มีห้า เป็นเสมอกันนั่นแหละ อันนั้นน้องว่า พระมีศีล 200 นั่นเป็นข้อวัตรปฏิบัติ อันที่ว่าควรหรือไม่ควร เพราะว่าเฮายังบ่ทันได้ฮู้ว่าอันใดควรหรืออันใดบ่ควร แม้กระทั่งพระอรหันต์บางองค์ เพิ่นบรรลุไปแล้ว แต่ว่าบ่ฮู้จักข้อวัตรปฏิบัติซะด้วยซ้ำไป แต่ในการกระทำของเพิ่นไม่เป็นไป บ่มีเจตนา บ่มีความคิดในการเบียดเบียนหรือกลั่นแกล้งอะไร เพิ่นเว้าไป บางทีมันก็แสดงธรรมออกไปเพิงๆๆ อาจจะไปกระทบกระทั่ง หรือหลายๆ อย่างเฮ็ดให้คนทั้งหลายได้บาป ปรามาสดูถูก หรือทุบตีทำร้ายท่าน นั่นแหละ จึงมีศีลโดยของพระ หรือว่าข้อวัตรปฏิบัติ 227 อิหยังก็ว่าไป มันเลยฮอด 227 พุ้นอยู่แล้วล่ะ อันนี้เบื้องต้นเอาให้ฟัง แต่ละคน ท่านหมู่อันภิกษุนักบวช บวชเข้ามาแล้ว ใหม่หรือเก่าก็ซ่าง ถ้าบ่รู้พระวินัยก็บ่ฮู้จักว่าตัวเองควรทำอะไรไว้ได้มั่ง บ่รู้เด้ เฮ็ดไปตามโลก นั่นแหละ บัดนี้สิว่าภาษาหยังกับหมู่ภิกษุปุถุชนก็มีธรรมดาเลย ก็บ่ได้เอาอรหันต์มาบวช มันก็มีธรรมดานั่นแหละ ความบ่รู้ ก็ยังว่าความบ่รู้ จั่งว่าให้พวกเฮาน่ะศึกษาพระวินัย อ่านไปเรื่อย มันมีหลาย ก็เลยว่าคนที่บวชเข้ามาแล้วพากันพยายามอ่านแหน่ อริยวินัย ผู้ใดบวชปุ๊บ เฮาก็แจกให้อยู่แล้ว อริยวินัย ข้อวัตรปฏิบัติ หรือข้อห้ามของผู้ที่จะไม่เบียดเบียนใครเลย เรื่องอริยวินัยนะ อ่านเอา ส่วนธรรมก็ค่อยๆ ฝึกหัดปฏิบัติไป ธรรมสภาพสภาวะอิหยังทั้งปวงนั่นแหละ ค่อยว่ากัน พวกนี้ แต่ว่าเฮานั่น บวชเข้ามาแล้วเฮาก็เน้นฝึกหัดปฏิบัติภาวนา หรือทำสมาธิ สมาธิของเฮานี่ คือทำได้ตลอดกาลทุกเมื่อ บ่แม่นว่าเป็นเวลา หรือเป็นพิธี บ่แม่นเป็นเวลาว่าจะต้องนั่ง 3 ชั่วโมง 4 ชั่วโมง 5 ชั่วโมง บ่ ไม่มีการเข้า ไม่มีการออก สมาธิมันจะคงอยู่เช่นนั้น ทุกครั้งที่เรามีสติรู้ลมหายใจเข้าออกมั่ง หรือทรงฌานด้วยการอยู่กับความรู้สึกในกายมั่ง เอิ้นสมาธิเบิดนั่นแหละ จิตตั้งมั่น ตั้งมั่นอยู่ตรงในกายของเราเองนั่น ส่วนคำว่าการละน่ะ คือการบ่อยากได้หยัง บ่อยากเป็นหยัง คือเฮาบ่ไปคิดหาความอยากได้ อยากดี อยากมี อยากเป็น อยากไปหั่น อยากมานี่ บ่มี อยากเป็นจั่งซั้น อยากเป็นจั่งซี้ มันบ่มี นั่นล่ะคือละ ละคือบ่คิดหาแนวอยากได้ บ่คิดหาแนวอยากเป็น มันง่ายๆ หนึ่งเด้ ที่จริงเฮา แค่เป็นผู้มีสติรู้ลมหายใจเข้าหายใจออก เย็นอยู่ในโพรงจมูกมั่ง บางทีมันก็ตัดออกจากลม แปลเองของมันเอง ก็ไปอยู่ในความรู้สึกตัว นิ่มๆ นวลๆ นึบๆ ต้นๆ โยนๆ ในกายตัวเองมั่ง ตึงๆ มั่ง โยกซ้ายโยกขวา หรือเห็นนั่นเห็นนี่ก็ว่าไป นั่นแหละ แต่ว่าเฮานี่เฮ็ดแบบเป็นสมาธิอยู่ตลอด ยืนเดินนอนนั่ง ให้มีได้ตลอด ก็เลยฝึกสมาธิแบบมืนตา บาดมันสิหลับตาก็หลับไป บาดมันสิลืมตาก็ลืมไป นั่นแหละ เฮาเน้นตรงสติ รู้สึกตัว เอิ้นสมาธิก็ว่า จิตตั้งมั่นก็ว่า จิตหนึ่งก็ว่า เป็นผู้รู้ผู้ตื่น ในจิตทันจิต รู้เท่าทันจิตก็ว่า นั่นแหละ ควบคุมความคิดให้อยู่ในแค่ลมหายใจมั่ง ควบคุมความคิดให้แค่อยู่กับความรู้สึกตัว อุณาโลมปีติปราโมทย์เกิดขึ้นภายในท่ามกลางอกมั่ง หัวมั่ง หน้าผากมั่ง ก็ว่าไป จั่งว่าให้มันบ่ได้ยากดอก บ่ได้คุม บ่ได้เข้มอิหยัง แล้วเฮาก็บ่เน้นท่าพร้อม บ่ได้เน้นท่าทางว่าต้องนั่งอย่างนี้เท่านั้นนี้ ต้องอดต้องทน ต้องผ่านเวทนาความเจ็บปวดแบบนั้น บ่ ถ้ามันเจ็บมันปวด เปลี่ยนท่าเลย อย่าไปทรมานกาย กายเฮ็ดจั่งใดก็สู้มันบ่ได้ เพราะว่ามันเป็นธรรมชาติหนึ่ง เกิด แก่ เจ็บ ปวด ป่วย ตาย สู้บ่ได้ มีผู้ใดสู้ได้ พุทธเจ้าเฮาก็เฮ็ดมาแล้ว อดข้าวอดน้ำ กั้นลมหายใจ เอาชนะความเจ็บปวด สุดท้ายก็บ่ชนะมัน ก็ต้องรู้และเข้าใจ อ๋อ มันเป็นแบบนี้เนาะ เนี่ย มันบ่เป็นของเฮา บังคับบ่ได้ ก็ปล่อย แล้วเป็นผู้มีสติเพียงแค่อยู่กับลมหายใจนั่นเอง นั่นแหละ ถ้าเฮาอยู่กับลมหายใจได้ มันก็ละแล้วล่ะหั่น รู้จักบ่ล่ะ มันละแล้วเด้ เฮาบ่ได้ไปละมัน เพียงแค่เฮาบ่ไปคิดถึงทรัพย์สมบัติต่างๆ เฮาบ่ได้คิดถึงความอยากได้ดีมีเป็นใดๆ ทั้งสิ้น นั่นแหละคือละ อยู่กับลมนั่นแหละคือละ แล้วก็รับรองในอานาปานสติ เป็นผู้มีสติรู้อยู่กับเพียงลมหายใจเข้าออกนั่นนะ บุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณนี่คือรู้ รู้หยัง รู้ลมนี่แหละ รู้ลมมั่ง รู้ความรู้สึกในอุณาโลมมั่ง แค่นี้แหละ เขาเพิ่งได้อรหันตผลภายใน 7 วันมั่ง 7 เดือนมั่ง 7 ปีมั่ง หรือได้อรหันตผลในขณะที่มีชีวิตอยู่มั่ง แล้วบางคนเพิ่งได้อรหันต์ในขณะที่สิ้นใจ พอดีกันกับใจขาดมั่ง ถึงกาลนั้นนะ ถ้าหย่อนยานอยู่ เขาเพิ่งเข้าสู่อนาคามีมั่ง เนี่ย มีอานิสงส์มากเด้ และอานิสงส์ความผลพลอยได้เยอะแยะ รักษาโรคก็มีอยู่ในหั่น เป็นอยู่ในหั่น รักษาโรค หรือว่าเป็นผู้เจริญแห่งโภคทรัพย์ ณ สถานที่ใด บุคคลผู้มีสติรู้อยู่กับลมหายใจ หรือสมาธิอันเป็นจิตตั้งมั่นแล้ว ด้วยการทรงฌาน หนึ่ง สอง สาม มั่ง สี่ มั่ง แปด มั่ง ก็แล้วแต่ สถานที่นั้นอันเป็นทิพย์ สถานที่แห่งนั้นย่อมมีหมู่ทั้งมนุษย์และอมนุษย์ได้รับความจุ่มเย็น และได้การอารักขา โดยเฮาบ่ต้องไปเรียกร้องเขามา และโภคทรัพย์อันอื่นก็จะเกิดตามมา โดยที่เฮาบ่ได้หวัง เฮาบ่ได้อยากได้ มาเอง นั่นแหละ อานิสงส์ผลพลอยได้อันนั้น นั่น เฮาบ่ได้ไปสนใจผลพลอยได้มันดอก เฮ เฮาสนใจตรงแค่ว่า เวลามีสติรู้ลมเข้าออก พอละ อยู่แค่นั้นแหละ และที่เฮาพิสูจน์ให้เห็นอยู่เดี๋ยวนี้แหละ บ่ได้เกี่ยวกับเวลามากหรือเวลาน้อย คืออันหมู่พระ ไอ้ภิกษุเฮาบวชมานี่ เป็นผู้มีสติรู้อยู่กับลมหายใจในขณะจิตสุดท้าย ก่อนใจสิขาดจั่งซี้ ในขณะหนึ่งอาจมีความเร่าร้อนกระวนกระวายในมื้อสุด ก่อนที่จะตาย 1 วัน มีความเร่าร้อนกระวนกระวาย แต่ว่าได้ยินฟังธรรมนี่สำคัญ เห็นบ่ ได้ฟังธรรมก่อนที่สิตายเนี่ย จิตใจก็สงบเรียบร้อยลงมาเรื่อย บ่กระวนกระวายแล้ว กินข้าวได้ 20 กว่าคำ ธรรมดาเฮาคนแข็งแรงเดี๋ยวนี้กินบ่ได้หลายปานนั้นเด้ 10 กว่าเด้ยังสูง นั่นแหละ เขาเกิดความปัสสัทธิผ่อนคลาย เพราะได้ยินได้ฟังธรรมหลวงพ่อเทศน์ หรือองค์ใดเทศน์ก็ช่าง ได้ทั้งนั้น ผ่อนคลาย กินข้าวได้ เกิดความอิ่มเอิบภายในหัวใจเจ้าของเอง จ้ะ แล้วเขาก็ทรงอยู่ในลมหายใจของเขาเอง จนพุ้นละ เวลาตีใดละ 2 3 พุ้นละ จิตเขา ความคิดของเขานิ่งอยู่กับลมหายใจ นิ่งอยู่กับลมหายใจจนใจขาด เมื่อใจขาดตายแล้วปุ๊บ เฮามีรูปวัตถุอะไรมาเป็นเครื่องพิสูจน์ คนที่ตายในลักษณะอยู่กับลมหายใจ ไม่กระวนกระวาย ไม่ทุรนทุราย หลังจากตายแล้ว เรียกว่าน้ำเน่า น้ำหนอง น้ำหนวก หรือมูตรคูถทั้งหลาย ไม่ไหลออกทางหู ไม่ไหลออกทางจมูก ไม่ฟูมฟายออกทางปาก และออกทางตา บ่มีการเอานุ่นยัดหูดัง ตามธรรมดาเรายัดดังอัดปากอุดหู บ่ให้ของเสียที่มันเน่าฟูไหลออกมาทางกาย นี่อันหนึ่ง จุดสังเกต สอง ผิวพรรณย่อมผ่องใส เนี่ย ผิวพรรณก็ผ่องใส เหลืองธรรมชาติ บ่แม่นเหลืองซีด เหลืองธรรมชาติ แล้วก็จับเบิ่งกับผิวอ่อนนุ่ม เรียกว่าอ่อนนุ่ม เป็นธรรมดาเหมือนกับคนนอนหลับไปซื่อๆ ผิวพรรณผ่องใส เฮาก็จับเบิ่งก็นิ่มๆ ขนาดเอาไปแช่แข็งไว้ถึง 6 ชั่วโมง บ่แข็งเลย จับมาก็ยืดไปยืดมา ยืดแข้งยืดขา เฮาก็จับตีนกวยเบิ่ง เฮาก็โยกเบิ่ง ก็งอแงงอแงงก็ธรรมดา บีบเบิ่งพุ้นเบิ่งพี้ นี่แหละประจักษ์พยาน เฮาก็บอก นั่นแหละ จั่งซั้นแล้ว จั่งว่าเพิ่นก็บวชแค่ 3 เดือนหนึ่งเด้ล่ะ บ่ได้มากมายอิหยังเด้ จั่งซั้นแหละ ถ้าเฮาจับจุดถูกแล้วบ่ได้ยากเลยนะ จับจุดถูก จุดลม บ่ได้จุดแนวอื่นละ แนบนิ่งแน่นอนอยู่กับลมโลด บ่ต้องไปอย่างอื่นนะ ประจักษ์พยานเฮาก็เห็นแล้ว บ่ได้หาแต่เฮ็ดพิธีอีก เฮาเผาก็เผาง่ายๆ เอาถ่านใส่แล้ว ราดน้ำมันใส่นั่นนี่ ศพออกมาแล้วก็ขึ้นเลย จูดเผา จั่งซั้นแล้ว บ่ให้คนเป็นได้เสียเงินเสียทองเสียเวลาอีก คนเป็นก็บ่ได้ยุ่งยาก ออกเงินค่านั่นค่านี่ บ่ได้เสียเวลาทำมาหากินของเขาอีก นั่นแหละ หลายอย่างในความที่พาเฮ็ดเห็น แต่กี้บ่ทันเทศน์เรื่องว่าผิวเหลืองผิวนั่นผิวนี่ ก็มันทันได้มีตัวอย่าง มันบ่มีผู้ใดตายให้เบิ่ง บัดนี้มันมีแล้ว มันก็มีตัวอย่างแล้ว เฮาก็จั่งเว้าตามพยานหลักฐานมันตั๊ว นั่นแหละ ให้มั่นใจในลมหายใจนี่แหละ เขาสิเป็นหยังก็ซ่างตั๊ว ก็อ่านก็บอกอยู่ตั๊ว ก็ไปเทียบเอาตั๊ว มาถามว่าเพิ่นบรรลุหยังทำหยัง บ่จัก เบิ่งเอาฟังเอาเทียบเอาเองในตัวเอง เฮาบ่ยืนยันตัดสินว่าไผเป็นนั้นเป็นนั่นเป็นนี่เด้ ก็เบิ่งเอาตั๊ว นั่นแหละ ทำตามคำสอนพุทธเจ้าน่ะ ง่ายสุดนะ พอ เชิญสอบพระมี 2,290